సీజనల్ కోల్డ్కి ఈ కషాయము చాలా బాగా హెల్ప్ అవుతుంది. మిరియాలు సగము, ఏలకి సగం తీసుకొని పౌడర్ చేసుకోండి. ఇప్పుడు స్టవ్ పైన గిన్నె పెట్టి 1 గ్లాస్ వాటర్ వేసాను. బాగా కాగనిద్దాం. ఇప్పుడు ఇందులో మిరియాలు, ఏలకులు పౌడర్ చేసుకున్నాం కదా, ఇది 1 స్పూన్ అంతా వేసుకుందాము. వేసి ఒక 5 మినిట్స్ అలానే ఉడికించుకోండి సిమ్లో పెట్టి. ఇంకో గ్లాస్ తీసుకొని హాఫ్ లెమన్ రసం తీసి ఇందులో వేసుకుందాము. ఇప్పుడు ఇందులో 1 స్పూను హనీను వేసుకున్నాను. స్టవ్ పైన పెట్టిండే కషాయము రెడీ అయింది. స్టవ్ ఆఫ్ చేసుకోండి. ఇప్పుడు కషాయము ఇందులో వేసుకుందాము. ఇలా ఇంట్లో మీరే చేసుకొని ట్రై చేయండి. చాలా మంచి రిజల్ట్ వస్తుంది. ఎంతే కోల్డ్ ఉన్నా 1 or 2 డేస్లో తగ్గిపోతుంది. టాబ్లెట్స్ అవి వాడడం కన్నా ఇలా చేసుకొని తాగితే మీకు ఏ సైడ్ ఎఫెక్ట్స్ ఉండదు. చిన్నపిల్లల నుంచి పెద్దోళ్ళ వరకు ఎవరైనా యూజ్ చేయొచ్చు. కోల్డ్ అయినప్పుడు మేము ఇంట్లో ఇది యూజ్ చేస్తాము. అందుకే మీకు వీడియో చేసి చూపిస్తా ఉన్నాను. డైలీ 2 times లేక 3 times తీసుకోండి. థ్యాంక్ యూ.